ยามมื้อแลงก็สิกินข้าวกินน้ำกันแล้วครับผม เฮ็ดกินประจำ มื้อนี้มีหยังแหน่ก็เป็นมื้อนี้ มื้อนี้ป่นปลาดุกลวก นึ่งผัก นึ่งผักกวางตุ้ง แล้วก็ ดอกกวางตุ้งแหม อ๋อ ต้มแห้ง ต้มแห้ง แล้วก็ยังอีก ยายจุ แล้วก็อยากจุตับสไตล์เรา อ๋อ แล้วก็เพิ่นจัดผักอยู่ข้างบนอยู่ เรียบร้อยแล้วเนาะ ต้มเปื่อยแล้ว เพียงแต่ว่าเฮามาอุ่นอยู่เนาะ จ้ะ มาใส่เครื่องใหม่อุ่น อันนี้ก็เป็นต้มแห้งติ ต้มแห้งจุแจ่ว อ๋อ แจ่วขมๆ เนาะ ผงปรุงรสจักหน่อย คือต้มที่ คำว่าต้มแห้งก็คือต้มที่เฮาต้มไปแล้วเรียบร้อยแล้วเนาะ จักหน่อย เนาะ เพียงแต่ว่าเฮาเอามาอุ่นไฟเนาะ จ้ะ เรียบร้อยแล้วจ้ะ อ๋อ ง่ายๆ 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 ห่วยๆ ง่ายๆ ง่ายๆ แจ่วขมเฮาก็ได้เรียบร้อยแล้วครับผม ป่นปลาเฮาก็เรียบร้อยแล้วครับผม เอาวางในฝ่ายจัดผักเลย มันเรียบร้อยหรือยังเนี่ย โอ้ย กำลังเฮ็ดอยู่เนาะ โอ้ ฮ้อนมือเด้ มันห่วยอยู่เว้ย ไอทวนๆ อยู่เว้ย ว่า โอ้ ตาย โอ้ อันยุ อันเนี้ย อันยุมออกมาโลด เออ ผู้นั้นมีแต่ผักดอกว่ะ มีจุตับนำ มันปานนี้ล่ะ โอ้ย พี่เลี้ยงมาคักมักแน่แต่คนแหม มันมีก็กินนั่นล่ะ ย่านแต่บ่มี เดี๋ยวเฝ้า เฝ้า เบิ่งความงามของตับมื้อนี้ สีสัน เลือดยังไหลยังซึมอยู่เลย งามดีแล้วครับ งามอีหลีตับมื้อนี้ มื้อนี้ยายนงกับตะบะแตก ตะบะแตกตัวตับงามปานนี้ โอ้ย กินยากแท้ 4 โมงแลง 5 โมงแล้วมื้อนี้ หมูก็สิกินข้าวเช้า มา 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 มากินข้าวนำกันมื้อนี้ กินข้าวแลงแล้ว เลิกงานมา ป่นปลาดุก เห็นปะ นั่น สงสารเอาพักๆ แบบ กับมือตำกันเนาะ ให้พี่น้องที่มาอีก มือตำกัน แล้วก็เอามาก่อน เอากระเดา นั่น มาโลดเลยเนาะ นี่หามได้เจ็ด เป็นผักกับป่นปลาดุก สุดยอด แซ่บอย่างหนึ่งผักอะ เด็ดปะนี่ เอาถึงวะ ถึงหมดละ จ้ะ มาจุกันนะ อุ้ย คักกว่าแจ่วจุงมาบัดทีนี้ คักแน่ จุงสร้างหมดละปะนั้น แม่น ยายนงมักป่น มา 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 ป่นปลาดุกใส่บักพริกดิบ บักพริกจี่หั่นดอก พริกดิบจี่ มีต้ม จิ้ม มักขมก็จิ้มขมคือเก่าหั่นล่ะ ข้อยมักอันนี้ จุขมคือเก่า บ่ได้กินโดนแล้ว หลายเดือนเนาะ เป็นปีแล้ว ป่นปลาดุกวันนี้ อ๋อ กินเป็นตาแซ่บจะมาลองมึงดู ผักกระเดากินกับหยังกะแซ่บ บ่ลวกกะแซ่บ ไป จ้ะ กินกับอันนี้ ไม่หรอก แซ่บหลาย นี่เพื่อนงามๆ งามๆ ผักแน่เนาะ สดๆ แต่มันก็เป็นหน้าสาวไทย คุยเอา คุยเอา ปาด คนปากแข็งจุกโก้อะ พักหนึ่ง ไม่ไหว บ่ได้กินน้ำหมูพุ่น พักเถอะ เอาผักคุย เพราะว่าบ่มีผู้ใดสิกินต่อนะ ก็มีสองคนเท่านี้กินข้าวแลง เพื่อเมื่อวานเนี่ย แซ่บ โอ้ย คุยกระเทียม กระเทียมเผา ยายน้องกินข้าวมื้อละคาบกับอ้วนเงือดหลาย ไม่ทราบเลยนะว่าตั้งถึงแหละ มันมีโรคภัยเบียดเบียน น่าใจตัวเองสิ กินข้าวคาบเดียวก็อ้วน มันมีโรคภัยเบียดเบียนนะดีแล้ว สุขภาพแข็งแรง สุขภาพดี กินลงไป แซ่บหามากิน ไหนคุยเบิ่งดู ม่วนคัก ป่นปลาคักแซ่บ ฮะ มื้อนี้หมดแล้ว มื้ออื่นบ่ จ้า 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 คำน้อยๆ ตอนหลายๆ คักแน่ มีดอกแคหนึ่งเด้น่ะ เข้ากันคัก ป่นกับดอกแค ป่นดอก นึ่งดอกแค เอาไป ลวกดอกแคว่าซั่น นึ่ง ตับนี่ มันสิดิบใส่ตากัน ได้ เอากินตับก่อน แต่มันก็อดบ่ได้ดอก ทำตับน่ะ จุโลด ด้วย ฮะ มีอะไรแล้วเนี่ย กินข้าวอยู่ก็ได้ไปรับบิล ก็รับนั่นแหละเนาะ บิลสั่งกับข้าวโรงงานอื่น ตื่นแต่เช้าอีกแล้วยายนง บ้านเขาหลับบ้านเขานอนเจ้าของลูก เมนู ทำมาหากิน มันไปก่อน สู้ๆ สู้ตัว ลูกเรียนหนังสืออยู่ กินต่อจ้ะ มาเด้อ มาเด้อ กำลังแซ่บบังหัน ลองดู คือข้าวเขา เอานี่เนาะ ให้กินแต่แซ่บเนี่ย แต่กั้นใจเนาะ ยายนงนะฮูดอันใหญ่ๆ เนาะ กินมันรสเนาะ ฉันบ่ปานใดเนาะ กันผักสะเดา คุยคุยคุย จำเนาะ กำลังแซ่บมะ ขออนุญาตลงมะ ขมอยู่ใหญ่อยู่ใหญ่ ขมคนละอย่างเนาะ ขมคนละอย่างกับเพี้ยเนาะ มันจำกันอยู่แล้ว ใครพี่น้องสิมา เดี๋ยวเปล่ามา กินก่อนจ้ะ กินก่อน ต้องเงินไหล สุดยอดแล้ว แซ่บคักแซ่บแน่ รักบัวก็เต็มถาด ขอบคุณ ใส่ของหน่อยๆ นึงวะ เห็นคุ้มฮะ กินตัวเนาะ นำไป แล้วครับผม มาเพิ่มวิธีทำนะครับผม ต้มแห้งจุ อย่าลืมนะครับเด้อ สำหรับคนที่เข้ามาเบิ่งใหม่ก็กดติดตามนะครับผม กดไลค์ กดแชร์ กดติดตามกันเนาะ เดี๋ยวยายนงกินป่นปลาก็สิอยากป่นปลานำยายนงอีกเด้อ ครับ สำหรับคนที่อยู่แล้วก็เบิ่งกันติดตามกันตลอดไปนะครับเนาะ ขอบคุณ ขอบคุณหลายๆ นะครับเนาะ ต้มแห้งนี่ก็คักเด้ ครับ จุ สวัสดีครับผม ต้มแห้งจุ ต้มแห้งจุเจ้า สุดยอดแล้วเนี่ย เอาละครับผม ขอกล่าวคำลาแค่นี้ครับเนาะ ครับ สวัสดีครับ